嗯美國人嚇，台灣人講美國人，毋是講美國人就是真正 open minded 的。美國人我我美國人真正真正真濟物件是經歷腦裏邊無愛講予人聽的咯。美國人真濟，because 我人有 generally speaking 有兩個啊 mindset of 人的politics。啊，not necessarily politics 啊，mindset 啦，就是一個就是較較啊，真正保守的。然後啊，哎呦，哎，這個是不？Selamat Hari Raya。我會我今日我食一咱食一 celebration 啊，我欲 update 我 wedding update，我會講啊 Hari Raya，佢會講肉粽，是講肉粽無 halal 啦。冇咧，你會使做嗰個菜粽啊，做菜粽雞粽。嗱我看到一個咧隻雞粽一包對了，直接直接直接倒了幾隻雞到林了嘛，好我看。哈，有。 OK，來實講，OK，我實一等陣，我開個 music。你今日招人嘅，敢若看球。哈哈哈。招人咩？係喏。坤聲坤。敢若欲看球。我哋咁崩啊！欸，別人你個人鬥。就你講咪聽袂著。係係啊，各位聽眾，閣再歡迎人倒轉來檳榔福建的節目。這个禮拜咧，我們慶祝做老熱，真濟老大日子哦。今日這今仔日啊，然後我往幾個故事啊，塞過去下禮拜二個來講，因為這濟老熱。哎喲，就是人聽著 live 就欲冚伊 live audio 去，I think 是普吉胖胖，普吉胖胖就冚你 live audio，啊是予你無穿啊，彼个啊 headphones。我啲 set up 掉可以。啊，了夠一个咧。喲，問你欲啊？咱閣欲傾食番仔食嘛對？是講咱肉粽袂使做在參加番仔食，而且是番無食飽。無 halal。特別聽到這當今就是攏聽著的這个番仔食歌，後尾咧就是咱頂日特別檳榔福建10年anniversary 慶祝的時候，咱10年周年紀念時，伊特別拍的叫咩一陣啊啊阿拉里拉淡薄 culture shock。阿媽我如果 post 我看著伊 video 伊的 music 啊，伊 video 咧 post 佇檳榔福建的面冊的位。啊，那先啊啊！我這啊，真係我是欲希望啊ketupat 來咯，ketupat 來嘅講講較濟。我今我今就冇未未未 on air 咧，我 mother 過來這邊搞 celebrate。哦，這不是賣咧？哦，滷大補。大母大煮好像食了嘛，breakfast 個了準備了，lunch 啦 dinner 個了。了，你當今應該大整個啊？應當無看啥物電視機啦，看足球。哦，你無記來講？大龍。你無記得來參我講？一歹勢，也無想過我按呢款。 OK，咱講說，咱也是幾時啊？拜個，是拜。昨暝昨暝啦，昨暝哈，昨暝哈。啊，昨暝來，US sometimes 無咪相的，I think 是相似的。US 但是 sometimes 佮 Malaysia 也 off 一个。無啦，伊看所在是澳洲。我咱看過，咱看過了。啊，澳洲，澳洲佮澳洲時間是較新正。你講算過年嘛？欲看我過年是毋是？OK，這个禮拜咧，來咱來咱先講，反正講肉粽先啦，來講啊，等陣冚你亂。哦，這個這個愛 on on air 這個，這個 message 啊。嗯。了啊，了你的媽佮你的厝內人就是來揣你。我的 brother 全部的媽媽。到底樣到底都係來北海啊？檳榔啊，北海北海北海。哦。欸，了了下來講，so，哎喲，我閣聽著 echo 過一句邊啊。是毋是？Hello，hello，hello，hello，無啊。啊，了，我俾阿 Raya Raya 咱再傾住阿 Raya。按呢款咯，食困食困咯。哈物件哈物件，我未記介紹特別嘅俾個 sorry。我食感覺無，食去困袂醒，毋是困袂醒，我醒了就喲，我袂。我就含含。哎喲，我被被被被去眠床較愛困。你咧目睭含含呢款？嗯。愛困。等陣攏看到我，哎後尾等陣我袂記笑喂，我後尾，哦，幾幾人了，喂，這個後尾啊 YouTube 的 subscriber 啊。我 brother 就乜個 add 呢？哦，別怪啦，頂起去很時。可能看到較平嘅下，當今900空，頭邊看唔到900空個這樣。你當今你 brother 這個較看下 YouTube？應該是哦。你歡歡迎佢得拜brother 叫做咩名？嘟，係咪啊？可以這名啦。黃麗紅。喲，黃麗紅是係你喎。以前唔知。我黃麗紅按怎講啊？我跟話阿龍。麗紅。你起來啦，你答。黃力啊！黃力紅。黃咩？黃力黃啦，黃力紅啊！力紅，黃力紅，力紅，叫去學叫發紅來我看。發紅。我陪我媽啦。嚇？都我陪我媽先幫人去看咩戲啊？毋知看咩戲。人看足球，即足球無 RDM。 RDM 啊，別緊人是你聽到吼，黃黃力紅，咱們走進來你個幫你個小弟。是你個，你是大做大是伊做大？大哥咯。你大哥啊？嗯。大哥，帶你叫你小弟接來，可能是有影是這個右手的。了個，我靠你，哈，等陣介紹大白嘉賓先，但我攏看到乜個獨白，啊，就我個聽到一個。等我 test 看下，攏講，攏特特 mute 啦嘛，當今啊，這間阿龍已經 mute 啊嘛，所以毋是阿龍嗰邊咯。然後特啲炒米粉啊，無等陣個獨白你 mute 嘛？我 mute 我 mute 者啊。啊，mute 者。testing testing 看個個一個有當時，你嗱你到底你到咪 computer 是到底 iPad？啊，無啊，testing testing。無啊，啥是無啊，嗰陣咩是你的啦，有可能是你 headset 的數。你轉特擺 propose headset 啊，愛買好的。我當時一樣的，你麥克咩你麥啊，參到啲咧耳啊呀，參參伊麥啊，參到這個時候，伊會伊會做是無好勢，伊會 vibrate 去你的 headset 裏頭，所以你聽到個幾聲。 Testing testing one two three。 Testing testing，我同我講過喎。 Testing one two three。我當時有嗰陣時無喎，特別毋知是盧家，還是八，還是八張，啊不，毋是彼個啊豆啊插幾條，還是插幾條炒米粉那邊我毋知。 Testing one two three one two three。炒米粉插幾條米看啊？啊，等一秒啊，等一秒。啊，炒米粉插幾條？啊，講講講炒米粉，但係較 interesting 啊，這 episode。That's the 啊，I think maybe 是插幾條炒米粉那邊嘅，當今無啊。了個普吉胖胖，了個普吉胖胖無名，無你家頭一日把它再講伊名就普吉胖胖。我佇我的 study room 內面，然後佇外口看著 live 哦，我毋知伊腹肚有聽無笑噶。歡迎歡迎，你普吉胖胖無叫做咩名？我無去看，過後我無去看。你你個想我叫伊來共你講下，講多多聲講名咩名？嗯，會使。歡迎普吉胖胖無，但是你無無名，你腹肚就直直講普吉胖胖無無。啊，了 OK OK。這邊了當今咧，我是咪講講 Raya 先啦？當今是慶祝 Raya Raya 放幾節啊？holiday 馬來西亞。拜做工啊咯。嚇？兩節爾？那，啥等人真正你看了嘛？切切字了嘛？你一無啥 weekend，你無啥講？無 carry forward。哎喲，because 伊拜五拜六拜六是 consider 是拜on 啊嘛，所以禮啊是 unless 是到禮拜日啦，伊禮拜日。哦，禮拜日就包拜一條。對對對。哦，咱人無亂啊，無講頂到政府就能放假。啊！放假個這可能去買 handbag，哎呦，減一個人去啊，一個人 unsubscribe 去啊，你看。搞講搞搞講事啦，當然。我嚇，直接你 unsubscribe 啊？還是你寶？還是你小弟？你小弟聽到啊？聽到是 unsubscribe 去我。無啦。啊，你小弟妹讀中齡啊？伊學堂，無無無無，伊是另外一個學堂，番仔學。哦，那你怎讀唐人學呢？對，我小妹妹讀唐人學，中齡本。哦，是。嗯。你幾個兄弟啊姊妹？三。三個哦，所以一個一個，你一個小弟，佮一個小妹啊。佢到 Australia 位讀咩咩啊？讀 MBA 咪幾啊？這一個小妹啊？小弟第四。哦，那邊是有兩個小弟，一個小妹。 Correct。啊，咱們是亂做誒，個了人有四個人啦，滷成三個。哈哈哈，對對對對。 OK，明白。了，等我看看，誒，那個再加到對啊，其實。過來喏，總愛。小弟，小弟。無啦，都話。啊，是普吉泡泡無？你用掉我的 account。 OK，了 OK，了啊，你你是是你是接落來細漢較大漢，本是回教傾教係來還是你 convert？都未做。你啦，你一人。愛講咩 on air？啊，咪袂使啊！會使，我是 after 的啦。哦，我其實你 convert 啦，毋是毋是你啦。無無，我 mother Christian 嘛，講嘛。哦哦哦，我毋知哈。我 mother Christian, sister Christian，了一間 free thinker，了一間幾了來 logic 的。 logic。所以到你當今幾幾時起你是 start 有有有傾教啊？番仔正，毋是番番仔正，是回教是一。 2000 Millennium。哦，OK OK，那你傾教是你傾教是你煮是煮唐人的老做食，還是煮啥物食？嗯，這個 OK，我講，let's say 我的上個是有回教的啊的朋友阿嬷的，伊人煮食的食老做，毋是食咱家己的，食無食，毋是對，無免對嗎？咱有咱咱有咱家己 culture 嘛，對無？對，你使食鹹菜啊？對啦，無無沙拉。對對對，所以啊，這其實咱講番仔正是毋對，你毋是番仔。對咯，我係講你爾無你，毋是叫番仔正。啊，叫咩？Actually，番仔正無錯，番仔正無錯嗎？番仔番番仔，番仔正無錯嗎？因為番仔是回教意思啊？毋是，特別馬來西亞番仔絕對是回教的嘛？無啊。當然，絕對是的，because 你一出世你是啊馬來語話你絕對是回教的嘛？馬來西亞啦，馬來西亞咱人的 law 啦。 OK，alright。咱係咱的 law 是嘛？特別回教無絕對是番仔喎。對對對，我知我知我知你講的物件。特別誠講，你講規定人食，規定人食，規定人食啦，對毋對？特別你規定人食，韓國人嘛是規定人食，越南的人嘛是規定人食。特別無相啊，彼個是像講 Lunar New Year 阿無啦，是講 Lunar New Year 佮 Chinese New Year 啦。咱按怎分？咱是咱是彼個是過人的啊，彼個啊啊，就來臘日頭，唐人唐人臘日頭是叫咩過的？對，唐人臘日頭咯，咱人陰陰陰彼個陰曆啦。啊，是咱咱這毋是叫番仔這是呢 generally 咱 generalize 特別 generalize 了，嗯。對，特別相款嘛，攏講 Chinese New Year，韓國人嘛是過相的正，越南的人嘛是過相的特別我講 Chinese New Year 是我的意思，毋是講。我是講 Chinese New Year 是我是講有人曬，我毋是講個韓國的的新正，韓國的新正無相嘛，伊的伊的 celebration。 Correct。特別無嘛是相物件來嗎？無，伊是相一個臘日頭，特別伊無相的物件來。因為你韓國人慶祝的新正是韓國的新正，話唐人慶祝是唐人新正，咱韓慶做的物件唐人新正。啊，你韓國人的誒誒，成日講你去 honor 伊的。彼個老辣，彼個死咧做工啊，彼個物件了，咱唐人個較少啊。咱都無相，因為無武人屎。番仔番仔正的話，其實我我是感覺，講你講番仔正，其實無錯咯。因為我無錯無錯，actually 無錯無錯。伊毋是番仔，伊毋是彼個 bangsa 的事，伊是宗教的事嘛。對對對，對，我知我知。但問題是，佇馬來西亞來講的話咧，番仔絕對是回教的嘛。特別就是講咱講，若是講咱愛講較，咱愛講較 accurate 來講啊，較準來講咧，咱會講啊，成個啊，咱講開齋咯，好無？開齋者啊？開齋咯啊！會使對，較濟人是講番仔食啦，特別是講食啦，無沙拉啦，無沙拉啦。特別是特別，若是講是我來講啦，若是我本是上家覺得白，若是講我是入回教來講，我嘛是有傾教。特別我毋是番仔吼，我是唐人回教唐人啊，所以你去中國你有回教的中國人，嘛是樣都毋是番仔食。馬來西亞人講啦，特別就是講馬來西亞番仔佮回教佮真正 associate 佮真正活了。因為咱講咱 convert 的的本咱福建話是叫入番，對啊，你叫入番。所以我感覺講番仔食其實無錯咯，politically 無錯咯。但係講入番啊，你若是講入番啊，我真 sensitive 咯，我捌教人笑玫瑰咯。你若是用華語來講啊，毋是聽伊的。啊，你若是用華語來講，不不有人有 debate 過的，講伊入的是，因為我看彼個啊，Yasmin Ahmad 有做過，伊有伊有伊有導過幾若導導演幾若出戲嘛。其中有一句你講吼，讓 convert 做穆斯林啦，其實讓入的是彼個教，毋是彼個 bangsa 嘛。所以入番這兩個字其實本是會 debate 本的，本有人講，欸，毋對，因為你 accept 的，你接受的物件是往相信的神，毋是往入往的 warisan budaya。對對。轉講，伊個國轉講話好屌吼。好屌啦！按怎無看你面呢？我媽予你看著我面，佢攏會緣投。哎呀，欸，阿龍你講嘅時候，點看緣投，我就愛看緣投。你是看伊目睭，歪者什麼？啊！咩嘅？我講你個哭呢？伊個 P. Ramlee 啊！我個 P. Ramlee 啊！我 interrupt 亂者。啊啊！大粒頭，你講咩大粒頭啦？咱用 the phrase 回教回教就是穆斯林教。啊對，我毋是回教。我聽是 Islam 回教是 Islam，穆斯林是回教徒。 People devoted to the Islam。回就是 from derive from 蝦米的回？毋是回，毋是回，回回回。 I know 回回就是伊會 derive from 佗裡回。 OK，我 OK，我都知啦嚇。啊是你這只講是入 Islam 吼，啊，唐人咧有一個有兩個字，是叫咩啊？皈依。皈依啊！啊，皈依。皈依佮 Islam 無直接的關係，皈依是蝦米教本是皈依的。蝦米教本是會使皈依的，皈依就是 convert。我是講歸歸是歸是對的歸啊，了意思來叫伊哈。啊，毋是，伊毋是短的伊來，伊是一個白一個泛的另外一個字來。皈依，皈依就是講你入彼個教去，特別伊毋是干爾予回教用的，蝦米教本是會使皈依的。是講我我伊斯蘭教義咧。喲，攏講哎喲，complicated 咯，感覺咧，落 topic。喂，這但 discussion 嘛，那就就變得好嘅就是。我感覺我感覺這個是真正真有意思，才應應該物件，應該毋是。這人無講是，這人。這個朋友是回教的啊，咱了解本是好事啊，我感覺。對，我明白。我想法就是，咱講按呢毋是 complicated，it is a learning experience。對對對對。 Widen 人的 knowledge。了我不如話到當今，尤其是咱政府無相的曉，咱個會較會有機會啦，希望啦，希望，啊希望咱是有較有機會講著較成個頂頂當是宗教參 bangsa 物件，佮了參起來做一個，伊人用彼個來做勢力啊，所以無你無咪有機會通講著的咋。你講到就是就是，你叫 God border 咯，係咪物件來講講你講咪咯，God border 咯。你這毋是干焦馬來西亞有的問題，sometimes 是到底啊啊伊美國乜是有的可能問題。 Yes. 對對，大家聽，所以確實死啊！你話對對 Jeff Sessions 講的話，了 anyway，so 所以咱學日本好，學日本好。你咱無無咪你你煮下面你老做老做，還是你來是來做老做是傾接？你會按怎講啊？啊，開齋。 Open house 啊。嗯，open house 啊。嗯，煮下面。要緊你要第要緊你咪唔是咪講就，第要緊你咪講你煮啊咪。咖喱雞啊，淡仔我淡仔 after 練了啊，去從翻外口揣一個德國飯啊。哦， lemang 啊 lemang。啊，我見食咯。你拄好今日做牛奶嘛，牛奶有剩一個雞肉面嗬，所以嘛在早去食一個咩啊 breakfast，為了咖喱食啦，好食哦。哦，個都捌袂太袂太，人講黑咩？按呢早食，lemang。 OK 啦，normal 啊。你巴肚就一定嘅嘛，巴肚。對，我是牛肉咧。牛肉。你啊，你食，你家己煮哦，家己煮你過來啊？都係冇做牛奶，食個大大，是南部呢。嗯。一般個計煮呢咯，John 你數。嚇呀！啊！但你煮就我我我buka puasa 哦，古早特特到時特特是外口買嘛，pasar malam 買嘛。我今年頭一日加阿尾一日煮個了，煮個了，except 我阿尾 last day 我媽都來嘛，我出床去外口食。哦。哇！好啦好啦，煮啊，別只我提示你煮我食啊，對是。加講愛來，等伊對對對馬來西亞是不煮。哦。來啦來啦來啦。 Okey, lu buka eh mikir buka, buka apa? Rumah buka sarung. Buka sarung. Eh, 早會，欸，講buka sarung，我講你聽早會是哦。你講知我到厝穿衫，欸，當今嘛穿衫。欸，我成日來一穿 sarung 穿青嘅喎，等陣。是 sarung 來啦，彼個是叫雞，彼個是叫什哎呀死！我見你嘛是有穿。欸，你看 OK 無？你看伊頭，我 screen，啷個看到？有啊，看到。有有，啊啊！哎，我諗到我嚟㗎，你攞我穿，哎呀普機，哎呀猛狗，哦！你買單就係都同音打掉佢哋架樓咯啦。我是打 cancel 啫，cancel 個 live broadcast 嘅啫頭。欸，特別不要緊啊，人 live 人看到幾人人係嘛？然後哎呦，十七人。你阿咗啦，你嗬是叫沙龍，即係你穿嘅是叫 kain pelikat，沙龍是查某嘅。哦。特別咱咱唔是叫沙龍，隔兩分是叫。你沙龍查某，kain pelikat 是查埔嘅。你話 kain pelikat 按怎個別啦？啦，好難啦，好難講啊。嗯。摸穿摸講穿摸。啊，穿摸啊。了我摸呢，我就出去外口啊，無我就穿條摸到厝咯。了特別到厝本是穿摸嘅。了對啦，哎呦，個驚一人啊咯，YouTube。啊，我馬得來。係講你馬得，你馬得來，安弟入來。了時候，我要講咩？情況咧時我特別，我係爸母住佇我哥厝嘛，特別人昨暝過來，昨暝是我的貓的生日，13歲生日。了，哈，了我媽，我甲我媽甲我爸啊，我就食飽了時就走去買一個 present 予我貓，禮物買禮物予我貓，然後就寄來予伊哦。寄來予伊嗰時，我對其時我笨蛋，我開下一條青蛙，我才知影對去我哥的厝，啊個20分鐘來去，แล้ว個落車個頭，我嘛講你無驚，我看無啊。你捌穿襪，你捌穿襪去 shopping 未啊？毋捌。哦。你咧？一般時啦。一般是你啊，頂你較 possible 咯，是你看起來你面當番那面，我。當人就是講當人穿襪出去嚇，是是予人看，我無插啦。欸，這邊有的哦，這邊 start 企啊錢了無咯？哦，我若我無歹勢，是講我無機會過啦。特別我無想叫去做工的咪咧，because 是誠 distracting 啊。casual casual 的事啊，係咪係咪？你看咩？張張跟你講話。這是一句，這是一句小英啊，這英國中。那英國中你看穿伊的，毋是英國中。看袂著。彼個名咩阿龍，阿龍。名咩阿龍？那阿龍穿番哪衫？我共你講嘛，我共你講誠無解的因為因為我見這佇我的大使館佇 embassy 是 Raya celebration 嘛。啊哈。然後然後伊伊的 invitation 伊是 close event 來，所以 invitation 有寫講地方你穿啊 traditional costume 咯，對毋對？按呢，反正好日子嘛，對毋對？然後我嘛，早起我穿咧，我是按規數，按規數行去坐巴士，去 MRT station，哈，規場個，嚇，我是頭到尾是歸數了，行入 embassy 嘅咯。嚇，後來我去到了，逐逐人本情嘛，對唔對？我唔是講人啊啊啊！咱早去演情出來嘅時候，我唔會樣咯。啊，無我敢若來先換的。今日我一個人，就應該早去。你個基本，我是我是 supermodel 啦。想想行大街大街大路，予人看咯。我想講無物件嘛，啊你個好嘛？係咯，我去到彼邊咧，我講無啦，我講佢我共你講故事，embassy 裏面做工人講啊，無啦，忘笑啦，但上個人我，特別人問我做事情，佢我歹勢。我講對，應該其實還難講咗。你裝假如穿這个衫邊的，頭頂。我會曉的，我真正 cultural 的，OK。百百會曉。我真正 cultural 的。欸，個對白，把這對去時候，你坐去買是十八十歲歲的，把這麼來油，差唔多三邊。有啊，有啊，會使會使會使。頂到我有的咋，我閣有過，我的把這麼來油我兩條無相色，一條黃色，一條烏色的。是講我的間衫邊，毋知係個倒落去，像我雙角啊，我係倒一啊，然後我搬厝我毋知係倒倒落去。我第一看衫邊，哎喲貴咯，2000幾塊。哈！你這邊有 Rosmah？一有 brand 呢個，有 brand 本嚟上我買的是叫咩 John Heng 嘟，John Heng 嘟啊！啊啊啊啊！有 brand 呢個，佢哋嗰時嗰個雲南衫的 brand 嚟，就 branded 的物件嚟個。對對對，無你愈愈濟無咯。嗯。嗯嗯，我買買貴的，我買飯機，我愛去咧阿麥丁那邊買啊。我baru panggil lu ke Jalan Ta lah, Jalan Tu Abdul Rahman。這是檳城還是吉隆坡？吉隆坡。我無去吉隆坡，若是我去吉隆坡，我才去。若是我大我十擺是買買番仔衫，是格林仔衫，我是走去金達是麥丁買。哦，特別啊，就你你懸大，你穿包就馬來又真好看。欸，你知我懸大咩？你你講伊白鬼毋是啊？哈？如果一路啊是啦。哈，我穿個較長長哈。好看，真的，因為你三邊啊，還是你三邊一來是 standard size 嘛，三邊嘛。哈，你是壓壓的嘛？對啦，壓壓壓像變個像褲大安尼嘛，還是嘛？啊，mini skirt。是哦。欸，我係我的身軀挺身軀真長啊，毋是我的跤真長，所以我懸啊，我腰真落真低。像個這個 badak 按呢款啦。 badak 是啥物啊？Binoculars。啥物件？無啦無。 badak 啥物？我想袂起喎。啊你係咪細個啊？細個。Rhino Rhino 是 hippo。 Rhino 啦。攞你本是 badak 嘛，一個 badak air。哈！我是想袂起，我是是 Rhino。這個 badak air 吼是古早 roast 也是啦嘛你。我死啦！係啦，咪講啦，咪講啦。啊，OK，唔使講啦。你 Raya Raya 和啊，咱若是馬來西亞嘛是學車包，對啊，學車包。美國咧就學當今有人有人學鐳，就有當時伊人是學學鐳爾咯，學呢 cash 咱學咧。啊，無就是當今較新的咧，就有啥啊 Raya 的卡啊，了時內面有趁現鐳的。佇馬來西亞當今閣有一個吼，e-banking 對 Raya。哎喲，哎，當人有啊哈，當人有嗎？真正還是？有啊。當人無。特別你特別有 account 啦。啊，特別有 account。哦，你成，我就講啊，成個啦啊，這個加工來啊，加工啦。Hello，歡迎加工。 Hello，Hello。 Selamat Hari Raya. Selamat Hari Raya. Sister, welcome. Ketupat rendang tak ada lah. Itulah malam nak masak. Dah siap makan. Bukan aku malas nak masak tau. Mak aku mai kan aku masak air kan. Oh, ya Allah. Halo kau mi啊？欸，無我講下，按呢馬來西亞就是我世界馬來西亞，咱會做一個相時講啊，開齋節、番仔食佮肉粽，就這個。咱這我就是就是，咱就是會真正會會成功的馬來西亞，就是按呢款的馬來西亞。你會講你家己物，閣會參講別人物件，閣會參講咱己物。Correct。當就咱有去 buka puasa 啊，毋是去啊 open house 啊，其實阿龍怎麼嘛去？係咪嘅？大細關，叫你無過啦。大細關，大細關啊！大細關，大細關，你去大細關開啊 Raya，你你食咩？食番仔椒啊，有 ketupat 啊，nasi impit，啊，那個 nasi kunyit。誒，nasi impit 食咩啊？我毋知喎。啊，nasi impit 是，伊是上家有，哎，我袂曉講。啊，伊是係咪 B？就 B 的是平常時的飯。平常時的飯來。哦。伊是一粒一粒的。啊，伊是啊，彼个叫咩？你就講雲啊，有一種彼个上個哦，OK，咱食沙嗲是有食的。對對對。沙嗲是彼个白飯啊，伊用豬肉剁甲哦哦哦，袂怪叫 impit 叫。啊，impit impit ketupat 的飯。對，有時用彼个白色，咱人底彼個包包打包水，就係一種豬肉來煮的咯。伊煮咧，伊味係佇內面啊。暗暗啊。香著，所以伊背脊膨起來時候，煎甲白白白咯，伊出來物件。哦，白水的對。彼个叫做啊，彼个叫做 nasi impit 咯。 OK OK，我知影知影。今仔日伊有彼个 plastic 籠嘛，對無？如果舊版的時，nasi impit 是按怎煮的咧？無用 plastic。葉咯，用 ketupat 的葉。誒，ketupat 葉是按咩來嚇？ketupat 的葉是光我是咩？袂記啊，袂曉嘛未我。當生光。生光有葉的咩？燈光是啥物啊？ ketupat 的葉就是飯椰椰的葉啦。 ketupat 葉是椰的咩？椰的，了閣一項款的 ketupat 用 daun palas。啊，對對，哦，daun palas。有只講小細路較厲害了路。我講講伊煮這物件，這物件伊無一項袂曉的。伊昨暝4點幾啊，帶我的 Messenger 位 send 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 伊咧食物件，我看我睏醒看著。你要，了啊，OK OK，咪講，等我啊，你就是兩個。幾時醒落路？我等落4點幾醒落路。 4點早起啊。哦。哦。OK，了 OK，我記得 before 咧，阿未講巴掌以前時候，我講下來就 quickly 較快講啊 update 我的教營 update，都毋知人一人知，我無共人講，我啦無 announce 一特別吼，我無估啊，人寄予我幾幾人聽眾寄我一物件，這是啊，這是最近寄大，到底香港香港香港到底啊夏威夷寄來，我攏看，這個盡用手手做的這個感謝哈，因為伊用。用這個 Polynesian，這個 Polynesian 的， It's very very nice。感謝香哥，了閣有啊，欸，伊叫咩名呀？伊有一個名咧，花名咧，特別記叫伊花名叫咩？伊特擺寄予我，到底嗯，個叫 wedding card，予我，個叫 chocolate，予我，啊未啊未食過。chocolate 好啊，咩咩啊，朱玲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 ，嚇，了啊，伊有寄過物件，我本來伊有共我講，我有一條黃色的衫，是咯。 Oh my god！伊夠新嘅。嗱，報小變緊學見嘅，我放佇啊 Insta 裏面嘛，Instagram 裏面我講啊，這條衫真舊咧，我無咩愛穿嘅，穿過才一道咧就，伊講予伊就，我想欲寄予伊咯。特別伊這條衫是用過衫來做，我寄予伊，我毋知歹勢咗。伊愛啊！伊講伊愛咗。伊愛是想講是，哎喲 fan fan girl 喎，你哎喲，反倒是成個人買 LV 衫咧啦。我不要緊照寄。啊，真係無每個我的確我袂。喂，我袂我摸，我袂我摸。了個你看，伊這個了的格啊，亂感覺一人就政府有份啊。啊，但人啊，這個毛毛菇啊，去個了一個無相無相的聽將規世界你看，你人的這個伊有做一個 video 啊，別日我放的 video 哈，伊有做這個話，講你規世界人的檳榔福建的聽眾啊，伊去叫人簽哦，你看。按呢一個 signature 就有 wishes 個了，我較感動，我看著我翁看著我，Oh my god！你會記我？啊，就你我共你講過啥物件？係咪？我記我伊，有你問我做咩事？伊去紅險去卡掉。我是用嘛，我講嗬，就是因為伊一直啲問我，就是對邊咧，嗰是啲 KL 咯。你若打我咗，然後我講嗬，你有啥物物件你講予我聽啦，你需要我逐下手物件你講啦，我會做我做著我做予你咯。你伊個莫講咗，伊講無無無，9點先你予我知就對啦，你予我知就對啦。哈哈，都是你是見啊。我是驚講，毋知是啥物事咯。伊身軀無好勢個是啥物，所以我走去問你嘛。啊，對咯對咯，我會記你問我。係啦，後尾伊講予我聽咯。哦，你無對來，我無對著你就好啊，所以叫我翕小影咯。係啦係啦，有我看著本個 video 位，所以我我捌日呢，我放到佇邊咧福建的 YouTube 的的的 channel 的的位啦，所以這個 episode 起了這個禮拜了，過幾日我閣閣 post 另外一個。感謝咯，你人家有心爾。然後我是因為我的我的我的翁對 officially 啊，是我的翁啊。我的翁真正 private 的嘛，所以我無放小影，就是講我 privately message 我咧，我較好你看小影，但我無到 internet 無小影。哎喲，成個咧，可能成個咧，成個咧 Beyonce，靠伊無小影，是 Beyonce 我都毋知啦，有咧有咧明星買予人看的嘛，成個我問我一個明星不是嘛，毋是我啦，是我翁啦。特別哦，感謝人啦，他直接是成老作咯。然後我爸母到這邊，然後捧茶，未必好你看我爸母捧茶吼，捧茶予我爸母的，人看一點。啊，無我翁就 OK，可是 private 莫予人看。啊，哎呀，就是閣加一個人啊，閣就是閣加一個人啊，哦。907了咯，感謝感謝咱的收聽。若是講係攞到佇你條 YouTube 位看我的啦，你若是腹兜買有有現條時，你買著通知的，你 subscribe 咯，subscribe 咧是閣定咧整者，腹兜我就來來啊現條時就通啥物啊，就通看啦。等我看我的爸母啉茶是佗落啊？嗱，咱看著爸母啉茶，這攏會。這到底這這 exclusive 啊，exclusive，這個這個 berita terkini，這個這個這個啊，對哦。嗱，可是阿龍，毋是阿龍啊，就是寄來的彼個咯，寄來的，等我看，我會放咧 berita terkini 的聲，berita terkini 聲是這，是，這是 berita terkini。了個這個戲吼是毛毛菇寄我的爸母人寄來，就是，有四個我係一時叫較濟。OK，講了啊，update wedding update 講緊這邊。你人有問題欲問我？這次人按呢有心，就是人欲問 question Q&A。我是未看著我 music 等者，是人 Q&A 哦，唔叫問我關係佮我的交應。好啊，OK，感謝啊。當佢 official 啦咯，我那是到底我20年的 anniversary 時交應。哇！你經20年啊嘛？啊，無見得咯，真是908啊！20年普吉方法你頂到就來啊嘛，頂到時吼，咱頭你食早就聽咧嘛。2016啊，2016不啦，2006年，2007年，意思講我失蹤12年了。係咯，就是咯，別怪啦，你估別講話20年啊，你快。OK，當今咱來講啊，肉粽是肉粽，不對，我叫我媽來共我講肉粽嘅，特別我媽。佮我我哥欲帶去食 lunch，所以伊無來參加錄音哦。我媽才共我縛的嘛肉粽，來肉粽裝佇做掉，我知我知住住佇做掉，媽在這個炒米粉欲縛縛肉粽吼，你家己佇準備了。嗯，是是。十幾粒隻了了。住住十幾粒隻啦，是是。我我佇我佇別人記。阿龍阿龍，若是你無放你寫出來，我毋知你是住來講。哦，OK。啊，如果歹勢。哈哈哈，歹勢咩？哈，你我較早，你講我死個看到你，我較早是裝死，我毋知是裝的哈。了，你食十幾粒，你按怎會食著？我我我對選舉的當時，我個我個做的啫，無伊買予我的，伊伊伊爸好做的，伊用真正做的，用做的肉真正好食。然後伊做啊，我係成都，然後20粒我喺包包包包包，真正濟按呢包抓了，又抓落嗰隻包了啊！你知你我拿住要看對嚟。哦，欸，使咩？這是 illegal 喲。食物件咩？哦，OK OK，你毋是食啦，你是包包擺水的物件。成個咱可能可能正掉那個毒品的。我食就我未食，係 defrost 啦，叮5分鐘咯。哦。有個是，我一個朋友嘛是上啊，阿龍知啦，哎，特別咪講出來一種啊嚇。我攏本來捌變得好夾，捌來過。伊人伊本是教，伊本是教打包物件，轉去新加坡的。你包括啊，講真啊，哦，有一種無好咗，因為啊，包肉粽你用樟葉嘛，對唔對？嗯。用樟葉，你你係咪就是？你連彼個素本是欲用彼個包肉粽的素的咋？嗯。啊無就是用彼一種正用，啊無就是用一種彼個啊布布彼個線做出來的素。當今有當一人是用咱人彼個，你叫物件？咱人今日注意注意點食個別店的注意啊。 Raffia raffia ，raffia 係啊，大力 raffia。大力 raffia 無好是伊會搖嚇。伊會搖，那個伊你你袂去吹伊的嘛？伊會搖伊搖啦，彼個肉粽變做毒粽嘅咋？變做毒粽啊！對，變做毒粽，因為佢有毒。欸，我講聽，咱捌攏知彼個啊 Snow White 故事哦。這個是檳城的 version 的 Snow White 故事，伊毋是食著蘋果啊，就死，伊是食著肉粽。你伊個王後來救伊，伊個咧prince 來救伊的時候，是真命伊肉粽出來。我我跟你講，我跟你講一個物件，伊是彼個老查某是咬肉粽予伊食嘛。哈。我食啊！我知被 cast 住住。伊死咯！我講伊死佢不要緊咯。啊！就不要緊，是咪？伊死佢不要緊咯。哈。王囝來占伊點聲，伊掉條肉粽咯。伊王囝的喙，還是伊就一個 Snow White？啊！對對對。肉粽無呢用，無呢用死的嘛。伊就比兩條伊喙邊。伊閣掉喙機了咋？掉喙機。欸，你看，就是。好啦，伊手，你開肉粽，你開樟葉嘛？開樟葉咧，你手會糊對。一張葉閣掉掉在裡，那只只那只真正啊 realistic 的 portrayal。哎呦，愛做，反正就是叫人這。欸，我有意思，我這裡。係啦，欸欸，唔係我愛，咱按呢按 non-traditional，我愛做 Snow White。嗯。我是 Snow White。阿帥。了我的 Prince 是凊彩一做，不要緊。欸，隔壁人做那是。隔壁人做的話，我就欲帶看咯。無啊，produce produce 嘅噻，比咱做啊。唔係，我未，我使驚啊啦！只不過我占乜把讚嘅人，特別特別我驚啦，吉利奧咯。你吉利？比咱咪做吧，咱係賺特別是假，比咱是正。無咱使巴哈拉賺嘛？啊，巴哈拉賺做魚嘛，做魚嘛。你準備掉都唔是把油，唔是就是把油掉。準備，欸，啊，閣再來，閣再來啊！啊，準備掉掉位掉位喙，我覺得你咪想講，咪名咪 Snow White 咪名咪變得好見咧，阿雪嘛，阿雪咯，咪咕，咪咕刷。你用 P. Ramlee，你用 P. Ramlee 的肉粽呢，你就愛用彼個無無肉油，你就用彼個雞跤喙的油。哦呀！這個那厲害。對對啊，喲對啊，你 texture 像誒，教到伊。對。對，欸，我第一次食雞跤喙，我逐擺去咧，但就問啊，會白白 market 萬山食物食雞飯時，我是叫伊人包啊，叫人收掉你雞跤喙，予我規早去的。我按呢規粒規粒食的。你捌食過臭味的無？臭屎味。這少啦，頂頭也是有，伊個 gland 伊個一個，伊毋是臭屎喎，我無食著臭屎味，我是食著伊臭淡薄咧啥啊雞米的味。雞米是啥啊？只阿蜆的那個味。比較香的。啊！應該掉，應該掉，歡迎。大家好。應該掉，我欲做咪咕刷了咯。哦，啥物做咪咕刷？我毋知咩意思。咪咕刷，我當然啲 develop 掉一個故事咯，是檳城福建的 Snow White 嘅 parody 啊。然後 Snow White 是掉就隻蘋就剁隻就剁嘅蘋果啊嘛，然後這個咪咕刷咧，我是 starring 咪咕嘛，咪咕刷刷是 Snow 啦，然後我是寫咪咕內面白白嘛，我是咪咕刷，然後伊是食著就剁嘅巴掌嘅。伊伊嘅 episode 叫咪咕啊咪咕刷佮剁巴掌。然後人佔了挖起來個。對對，特別我講隻 realistic 嘅 portrayal 啦，我厝我喙邊一個就比掉掉過啊是。對。你佔路，你看你咧，你你你。啊！你做乜佔？再試路，食會死。你佔路嘅時候，有咩技術出來切嘅先？我就覺得隻 realistic portrayal 裏面意思就是講，伊直接被真正 in love，就被真正 suka 伊路，係咪？加加佔路嘅，你不咧做比喙嘅都知哦。你使切到喙頭先未？啊，袂使。哎呀！已經定咗，已經就定咗，伊就比彈咧。我靠靠好免佔啊！就是特別是無巴手咯，無，你唔是 true love 咯。true love，true love 啊！我我我我我按看到我無插無就比個其使們佔啊。嚟啊嚟啊！嗰個切你，係了，了個切你邊啲學見就聽講對吧？嗰度切你 A 人，切 A 人你會使 replace with Chippendales dancers。 Oh my god！唔係啦，我係 Prince，肯定 outshine 我係 Prince。啊，但係但係你眼夾錯。我冇一個 episode 叫做咪咕刷，咪骨咪骨刷，咪咕刷，佮剁肉粽。 OK，應該這個話題是食肉粽啦，啊。哈哈。這個話題食食肉粽，頂擺就講一道了，食肉粽。講過特別，你等你講著咩？有講過了。我會記得講過，特別咱食這話題嘛是講過，特別這禮拜這禮拜我閣傾食啊大日子嘛，我閣講啊 Raya 嘛，淡薄講起啊。Raya 閣食閣白白肉粽，淡薄閣講我 wedding 嘅 update 嘛。嗯。應該點感謝。嗯。對，對。我計落來就笑誒。哈，特別我你叫你 privately 呢嚇。我知我知。但我我叫一點，可能我有 show 一點是我媽佮我爸啉茶的是。Anyway，啊，感謝感謝咯，這濟人，這濟人，我簽啊，我看到我想看啊，這邊南邊，這濟人，我這啊，這我看這個阿龍是啥物物件？哦，小英。啊，你來講到頂肉粽，肉粽啊，應該中路通食肉粽哦。我頂擺細漢時無啥物興趣食肉粽，睇來我較食了，特別肉粽伊特擺係唐人的香膏，我袂我我無啥物 suka 食，這個唐人的香膏。這不是無 suka 食唐人？了我閣無食伊的辣子，我閣堅去閣予分分予別人。哎喲，了你是家己包咯？我是家己準備爾。了你肉油咧，無 suka 肉油？哦，suka。嗯。肉油。就比，咁你食物件就食落地，咩 sandwich？ sandwich。咩啊？裡面是肉turkey 啊，OK。係咯，冇食我冇食本嘢咯。張工。咱來講吧，張工。喲，啥物事啊？馬仔電話 vibration 啊。馬仔過去哦，因為你馬仔過去哦，啊，就去食肉粽，響你包哦。有細聲我袂聽到。馬仔過來無？有烏達烏達。嗯，我啊特別我去 Opera 嘛，就係哦，OK。我去啊，我食你。我未有咱咱食肉粽食，淡仔伊高中講啊，伊個毋食東毋食西啊。你無你是你會想看你敢若愛食，咱家己包的粽，咱是敢若你愛物件，你內面包啥物？你高中講，哦，你家己揀啊！我係殺定嘅女加個白啦，係咩女？還是雞白還是？夾乜女啊？夾乜女啊？唔是夾乜女，我是個嗯。我成個大包內面的女啊，大包內面的女。雞女了，了係臘腸本會使啦，了係係成個土豆的本是會使啦，係米子醬粿本會使，特別我無喜歡辣子，我閣無喜歡伊腸人的香膏。你入面其實你經嘅是係你啊按怎個伊 total package 啥物物件個啦咧？都都係十包類。滴滴滴去，葉滴嘅葉，滴嘅葉包起來咯。你入面無你入面咩係物件係？但係你講你 nuts 個了呢？唔係吧？有啦，啊，若是雞肉粉會，啊，三層肉粉會，臘腸粉會。臘腸？啊你啊，若是個都本來是你欲肉粽，你家己肉來講，你嘛是係雞肉咯。我這邊就有人做啦。雞肉粽，下人了。就有人賣，看他做的，但係是唐人，伊的師傅是唐人啦。啊哈哈。伊教伊做這個肉粽，袂歹食，好食。嗯。貴啦，但係貴哦，2箍四一粒的。便宜咯，便宜。啊，最足貴啊！一粒5箍6箍地少。加三水了了喎。你看到大粒啦。四粒咪啦。伊是雞粽吼，還是細細粒？雞粽細細。你講的是大粒的是葉子梅粽，葉子梅。哦。我講細粒。葉子梅，因為你來別人咧，別人啊，加工你那邊咩係？加工是較 traditional 的加工。加工一教我做肉粽。來。係咪？你會知係咪？你按怎做？你粽啦，你暑假食的物件啦，所以你看見你 customize，你予你家己肉，家己食的粽。啦，家己啦。嗯。鹹鹹粽啊！你講鹹粽啊？係。鹹粽對。我係彼个dry 的乾配，按呢 salad。哈哈哈。香膏。哇，好料哦！佢係乾貝。啊，了係辣子。啊，應該掉埋啊。肉啊，我係肥肉，肥肉。嗯，你肥肥肉是三層啦，係嘛？係咪牛肉？啊，了。係牛肉。豬肉啦。豬肉，我有做牛肉的，我有做雞肉的，我有做豬肉的，無相，特別無相 flavour。牛肉較好食是雞肉較好食，這個。頂牛肉，頂牛肉好食。牛無牛肉無相。無油哦。無相按。牛肉咪使有油的，牛肉你使買伊會油的。會使買牛的油，特別毋是牛啊。牛的油，無啦，無無無，我若是包牛肉的，我毋是包按呢。我包牛肉的哈，我做 dry 的牛奶，大的牛奶係咯。哦，這個 rendang 淡薄，你可能係真。哈哈，對對對對對對。哦，搞咯。了，我有做啊，薄鹹甜的啊，但講頭先係你鹹肉的頭先。嗯嗯。了鹹鴨卵，了有一年啊，有一年就是我的 brother 伊伊搞伊 challenge 我的，伊講你下啦，加了的彼个啊 seafood 啊，上加啊煎 abalone 啦，啊係鮑魚，鮑魚哈，鮑魚係鮑魚係彼个啊 sea asparagus 啊，彼個係啊，彼个加了下落去，伊叫我做做做予伊食，所以我有做按呢，我捌做過按呢款的 seafood 的。好食無？好食好食，actually 好食，because 啊，啥物事好食你知哦？伊的彼个彼个甜啊，from 彼个哦，落一半個了。伊的哈，伊的味啊，真正好食，真正芳的。嗯。嗯，了，我捌做按呢啦，了啊，你知彼个彼个啊浮票啊？啊，有係浮票，我捌做過一兜爾。特別我共伊講真仔貴啊，你一粒啊，若是講啊去賣啊，幾百箍。那你係這個鮑魚咧？係啦，所以我共伊講咯。你捌得係鹹魚的，你係比較便宜咯無？無相。鹹魚啊啦，十本芳本啊。嗯。應該是好食，若是你係肉鹹鹹魚，佮鹹魚一定好食。係咯。啊你這面啊包會了咩？包了啦，大粒，真仔大粒。就無啦，你我到時。你你包咧這項物件，我是食，干焦食，你料爾，無是咯，是食伊味就味了啊。有彼飯的，所以伊會特別伊真仔伊伊會飯好食啊！伊飯，because 伊會按呢料啊，會會會食了。走去你米的位，伊米真好食咯。欸，我咪梅魯了，阿哥。我今日欲食伊厝米爾，我若是食肉粽時，我開開開起來食，到了厝米放你料，了。伊只講我是我欲做嗬，但是我欲你我當今我聽我想法，我我會做較簡單的啦。而且我咪用白粽來可來白啦，我欲食厝米加三層肉，係一種成個咱肉粽三層肉嗬。你未必曉過，你會用 instant pot 煮煮啊？成個煮煮米肥呢？你咪是糯米雞爾咯。你咪食啥食糯米雞爾咯？嚇！啊，了我有下臘腸。嚇！我家己做，你知我無食外口臘腸的嘛？你知嘛？喲，阿達斯gitu。 Yeah。毋是，我記哩，我毋知影下啥物肉內面。啊，佢咧加嘅肉，你咪知下咯。然後 especially 當今這邊嘅啊，若是講中國來，閣較無，我閣較無食，可能係鳥鼠肉，我就衰。切，唔清，垃圾只垃圾杯嘛，這個。別別別，狗肉、鳥鼠肉下落去，我就死咗伊。欸，了了，我欲煮來講下，我係迄個按怎，我欲知講按怎係。係咪 vessel 按怎煮呢？是講我欲煮係幾項物件？ Instant pot，我用 instant pot 煮。嚇，按怎煮啊？你包啊，你包了嗬，你白伊啊，你。我買包喎，我買包會使啊，我係盤啊。哦，你買包，哦，你買包會使，會使。我成個鐵盤啊，啥物？係 steamer 嚇，鐵盤。嚇。係一個陣咧，係你你係伊個跤喎。對。 Instant pot 有個 steamer 個跤，毋是啊？對。你係落去去 steam 伊咯，steam 伊 pressurize 伊咯。特別你煮的時，你是按怎你米沉沉去炒了，沉沉米白個了，攪攪落去啊？炒下，炒炒個了了，你嘛是下落去咯。你會使下一円一円半，啊無你若是講你買，你嘛是。你一円炒一円，你特別下煮 separate 伊哦。還是講伊會想伊想想伊你袂使炒完搭入面嘛？你特別有淡薄 separation。無無無無無，紮你愛紮啦。你紮啦，不要緊呢。伊是伊是伊那邊來，你就愛下淡薄水啊，上個 steam 按呢咯，對。我袂曉啊，下只水，你特別三淡薄、滴淡薄，還是欲下浸成咱煮飯哈？莫傷濟，莫傷濟，傷濟，傷濟，你就食米。咪咪。哦，because 是袂走水的嚇。啊，伊伊伊，就比都無趁走，都無趁走。就比縮水哦。欸欸，就比縮水，嗯，特別看你下咗濟啦，了。啊，你你欲食較爛就係較濟淡薄。你做一半了哈，然後你就愛夾，你就冚開冚開啊，予伊 depressurize 了嗬。你就愛攪攪一下，啊無你你你，啊啊，啥物？你你啊，敲一下啦。嚇！你特別做生。啊，敲一下了，閣閣閣三淡薄水，還是無夠水，閣三淡薄水，閣去 depressurize again，啊，閣 depressure again。你 high pressure 還是 low pressure？ high，就叫愛 high。 high pressure 了，煮煮就久啊。若是講我逐過啊，我煮肉粽嗬，我 high pressure 啊，我8個字、7個字、8個字夠了。7、8個字咧，by naturally release。嚇，對，無無無，我 depressurize。哦，所以你你是講？特別我是用我用樟葉的，你知哦。白的啦，你是白的。啊，我係得了浸水的嘛，swimming 的，你會無了。哦，你 swimming 的是你浸了水 pressurize 是8 minutes 哦。8個字，not minutes，40 minutes 啊。哦，8個字啊，哦。40分鐘咧久啊，成個滾百滾咧喎。啊啦，對啦。 40 minutes 啊，伊講40啊。哦，8個字對。8個字啦。8分鐘啊，8個字。可能食了無食，就放流屎。流屎。啊啊，無 normal 殺愛愛幾點鐘的嘛？哦。對哦，你想講。 normal 殺愛2、3點鐘的。所以 40 minutes 真啊水啊，40。用手剝個淡薄麻煩啊，我話啥？我用用跤剝嘅咧就困嘅。我用跤剝看啦，剝走了予我看，若是講啊無麻煩，我我對你咯。你看，當今有人做迄個迄個 sushi 的物件嘛，是哦。你你係肥了，伊捏放捏放捏放才快的嘛。啊，我知有做肉粽的吼。係咯，應該有的吼，伊這是你你看煮的肥了，你下入去內面咧，伊共你捏。係入係。 silicone 咧，silicone 你都擠擠擠擠起來，你燒起來，你看一包拔起來，還是掂唔去？即係 reusable。我就叫你使 invent 咯嚇，John。咱來咱來咱來叫咱叫咱叫 pencil 嘟去 invent 一個啦，張機對。張機，張機張機，張機呢？張機呢？哇！就 OK，兩個有這個就是啲布條嘛，炒米粉，炒米粉啲布條也髒。啊，是啦是啦。炒米炒粿條，你會你家己自家食愛食的髒，內面是蝦米？啊，我第我食過無講食這種啊，是講我自家食的是 traditional 福建的咯。哦，我媽是廣府人的，但係我的 family 食福建粽，我到檳城嘛。廣府粽本是廣府粽是白的啊？啊，毋知我媽是廣州來，伊食的是白的了，內面有豆的，了無物無肉的，伊是濟，所以我我感覺好食啦，所以我是 traditional 食的福建的咯，哦的有肥肥肉了，有栗子，有鹹仔內仁的，反正咯。欸，我我毋知做咩事，咱是做粽曉，其實你著白，你是因為伊本是成個 nasi impit 呢，怎麼你講 nasi impit 係啥物？nasi 咩？ impit impit 嚇，像 nasi impit 你看伊淡薄勁了，伊紮起來，變做阿粽的嘅款咧。那是你用到底煮準備肥煨來煮。compress 咧就係準備啊！但是我欲我欲 achieve 呢 effect，我莫用我就就就特別白啊，對唔對？還是用 plastic bag。我係用嗰啲 muffin tin 的 muffin 做 muffin 嘅。Food safe plastic。 Food safe plastic 哎喲，我 food safe plastic 啊，我一頭去買髒的葉嘢咯。你美國趁買無髒的葉？有有有，有趁買。有趁買嚇。貴啊死啊！是講我我買一隻係個細細一個就用過。啊，白實。講到這個肉粽吼，頭先這個炒米粉啊，伊講伊媽煮的彼個肉粽啊是白色，內面有豆。插插幾條，插幾條。啊，插幾條吼。你彼個嘛像咱食的個豬白人款，攏內面有彼個白豆佮豬米啊。啊，差不多像咯。咱個板山賣個豬白啊。個豬白是無料嘛？啊，我媽白的有豆。哦，哦，個豬白有料豆的，個豬個豬我食個豬白有豆的我啦，唔是，你個豬白無像兩種的個豬白都知，一種是成個咱食啊個啊，食啊個配個rendang啊，食啊個沙爹款的。哈哈哈！有豆的，有豆的是用豬米的，彼個無豆的是用飯的。飯對對對。哦，啊，豬白有豆的啊。我是講板山的啊，板山的曉，伊本是白成個個都板咧，三角形的咧，知道？咧伊伊伊有內面有豆，伊伊迄啥物豆啦？伊白白的，有是哦。啥物豆啊？白啊啊，加工。白豆白豆，啊咧白豆有愛目睭的。哈對。哦。彼個彼個彼個叫 Black Eyed Peas 是毋是？啊對。了了。我看到就我就後尾啦，我毋知叫啥物名。白豆白豆咧，我細漢時食的是萬山裏買的，這是唐人做的是準備的。一包一包，彼個彼個是個嘟八巴拉斯啦，甲你個嘛。哈。巴拉斯用一包巴拉斯，一包的款無像，一包的款長扁扁長。扁扁長長對，特別不是三角形，扁扁長長，你特別去吹伊，彼個伊一支插入去，就佇講咧，你特別送，你講咧出來，伊個會送的。了你食是我細漢食是是溫湯的。對。老捌食過，怎捌食過？一種的，一個都白，一直賣過的，但係賣較濟是。我應該毋捌食過。你毋捌食過啊？應該毋捌食過。阿龍咧，阿龍。咩嘢？啊，你個頭仔我講個都白準備個都白，較濟是。啊，白色你有豆的嗎？哈對，有我捌食過哦。有啦，開始食的。你你你溫物件食還是干焦食咧呢？伊干焦食，干焦食，我無溫物件。我溫湯的哦。我有那你毋是阮家啊咩？國人咧食物件甜。我 before 來美國就食得食了。阿 John，你你你阮三擺係邊個食？哦喲，你講話你係時講三擺係邊我都很多有紅咁腰而咗。哦，因為我看叫我哥咩？講阮家爺下個獨白。哎呀，阮家爺冇好食。啊，你知啲？我同你講啦，我同你都講咧，我會換物件，我冇想換物件換嘅，我係想到係換土豆醬。土豆醬，OK，會換啊，我若使食。但係好食好 video。對，不記泡泡，你講未換雞啊？我講特別咧，我換雞啊嚟講啊，你看拜過的時吼，真正這人買個獨八個雞啊，你就係伊人家去拜這拿都講來講18雞啊。哦，18雞啊！這就是當人家想到他們講。哎呦，笑啦！了啊，這個啊，特每都對加工，不是加工。這個拆骨條呢，拆骨條，但係你講到你廣府、廣府、廣州的媽做的粽了，你其實個福建粽咧。啊，我是較喜歡食福建粽，因為我教我的，彼是內媽，我爸是廣府人嘛，內我無內媽大，我是教我的外媽大。啊，我嘛是福建人，所以我是細漢食彼種彼個福建粽大漢的，我是啊，黑黑的啊。內麵包咩？內麵包、豬肉來煮鹹仔卵，那嘛鹹仔卵煎，了閣是個食粽啊，啊，鍋，有啊。因為嘛有當時係你微微的豆咧，上面細細粒微微咧。咩豆？微微。安尼，安尼微的豆嘛是廣府粽咯，是綠豆啊，綠豆。哦，我嘛記食日本。OK，你食雞粽。雞粽，雞粽歹做，雞粽。好咯，好咯。誒。雞粽歹包。哦，對，我嘛講阮伊會送。嗯，你包無好是伊訂一單。嚇一單。你真講真講，真吼。你雞粽來講，人講係一個叫咩砒霜啊？有人看見無？係雞啊！啊，雞粽伊人係一個像人拍金愛用的這個 chemical 按款的。來啊！來啊！網騙我啊！對對，毋是石膏粉，就是砒霜，記得食對身體無好。無啦，但是雞水是榴蓮的，榴蓮的皮做的。榴蓮的皮啊！啊，你燒古早？燒伊啦！燒彼個榴蓮的皮啊咧，伊的 skin 啊咧，有刺有刺的曉。嗯。了。燒伊啊！啊，放回打了燒伊，加伊 ash 啊，了。伊糊，伊加伊糊浸水啊！啊，浸水哈。嗯。無排害的啦，特別當今我毋敢講啦，你買係啦，係啦，你照顧嘅一波邊屙出來。去一波係你叫你叫你瓜，你你暗坑嘅屙出來。實在古早物件個料是 natural 的啊。特別有連 natural 物件冇排害，你知？natural 物件咪是會排害本。 natural 物件甲無按呢排害，咱是伊是 plant product 嘛。咱咱個使係你無相嘅 version of 這個咪咕刷的時候，會使係食雞臍就倒的咯。雞臍就倒的，甲別人甲別人的。我講。講雞臍講食按怎食？Natural 的伊的 trace chemical 真正伊會真正少爾，所以無按呢保證。嗯，我欲食啊雞臍嘛是食你古拉姆拉哥煮的咧，誒溫的彼個醬，好料咯咧。欸，我講聽我暑假食雞臍，我暑假食會冷，特別你想冷一下一個一個蛋去。你想拎一個翻生？啊，轉變，那是啊。你係成都人？無，未未，那是講做啊，你做做好事。啊，伊 OK 未單嘅。哦，我是啥物就是單，但是你識定到對去咧，定去。哦，dehydrate 哦。唔是。定。伊個這個係成都，你知？哎，我咧是係成都，就比係成都啊！伊個定到對咱去啊，內面。我人講我來厝人是客人，所以人叫做翻生去。翻生是個是個變生變做青去就對去啊翻生。所以內面成個伊心啊變啊白白定定去。一開始就了嚟呢，別叫啊！你別係水去吹，但是佢叫到。 That's why 雞臍啊，雞臍的味啊，才見過啊，你無。對啊，我爸爸我爸講貴。係咪鬼？誒無鬼是綠豆係啊？鬼係咪？綠豆，伊是紅豆是綠豆，若是講你食食食著時，你煮個軟軟咧是食著一粒定定嘅，就是鬼啊白個。所以就去揀個鬼出來。無啦，毋是鬼啊！伊伊個伊個米啊，摻著摻著，所以你就愛去揀米的雞欉啊，食一工的。欸，摻著你揀啥物物件出來？揀巴肚啊？不是米啦，米特別。我摻著平常的米係，唔是就米啊。摻樣有的歹勢摻的米落去。無啦，頂講真無啦，我看咧，我我買一包就米咧大包吼，個水呢成個揀過咧咩？若是揀過就 OK 啦。一看起來咧，我毋知啦。 Anyway，我無做雞欉這邊，because 我趁買啊，做白種。有趁買啊？有趁買，特別伊內面伊係紅豆的。哦，OK 本啊，OK 本我我 OK 我會使食本。一特別你家己煮過來，毋啦，閣會食啊？嚇，我家己煮。啊，得煮啊，講我聽。你 gula Melaka 你就愛摻淡薄糖，你袂使干焦干了 gula Melaka。然後係淡薄會散散入去。哦，吉啦。嚇，OK，我是煮啊，我是煮啊。哎呦，食得。了，哎呦，我欲做準備，我想欲做肉粽，我當應該想食肉粽人講了。了我閣準備喎，你特別我按怎想，我按怎 compress 伊，我會使下到佇這，哈，我下到佇這邊的位。真正蝦米當今你肉毋是有去啊？有。肉包。我嘛，我分段予伊做啦。我毋是分段，我叫予伊叫上做小，伊特別 maybe 伊本愛本啊，這個這個嚇。炒個了啦，你炒個了，你可以白就好啦，你免自己做白行，你做個了，你切個了，炒個了。妖，佢這工了，我該無閒我當今。叫伊加入啦。欸你，我豆油我香粉。嘛是在炒，你啥免炒個了，放落去食咩？炒炒炒炒 OK，炒炒特別我驚我出，當你該做了，真頭節要一百度。我我係這個啊，這個喺幾時來會加落？欸，這叫咩啊？過咧過咧加落啦，過咧係這起來吼，伊掛冚起來啊吼，然後我夾話要拔起來，伊會掛，對。你個去吹嘛是紮起來咯。救命！救命！就是救命。我啦。啊，咩做？我係無無多的胖子。我做咩？我講咩做 bright 的，當兵我未記去。哦，記得。我記得我唔記啊，我記得咩？哦，你講哦，做咩？欸，我講啲隻物件真好笑，一攞毛物件。早會我舊我爸講話，我你講到你食食物食藥了，予你放屎，成成啊，你 constipated 了，我食藥你放屎。你毋是講食，你放屎食藥放屎食，我這麼爸就講，欸食屎。我爸講我食屎。我感覺馬路人笑，我爸笑到規下晡直直笑到直好笑。規暝我自己食食嘛食個食飽了，爸就講食屎。哎呦，就死我了！欲做肉粽啊！啊，哦哦，佇拄你做肉粽哦。咩啊？你是敢食你的白麵包啊？物的肉粽？我無食，我甲因講當時無食食栗子的。哦，了。咱好吞啊！等我吞。我早起會點心有剩咧是，就食了。無下邊我甲因講當時我無食食栗子的，然後我無食食肉油的。哈！你無食，你無食到底你肉粽內面有肉油，還是你無食食肉油？對哈。我我買肉粽內面有肉油，有肉 OK，我買有肉油。所所以你是所以我熬起來咯，熬起來咯，肉油了，摻栗子熬起來。 Oh my god！查某查某報來哈，查某報個一句，欸，佢一間昂的是一句來哈昂的。機關槍。哦，機關槍，等機關槍，等我看機關槍。機關槍我未，我你名識，我未記你是一句。真久啦，真久啊！哦，你學把你個都對來，都對啊，普及方法炒到對來啊！無啦無啦，真有10年有啊！哇，就是一成普及方法的嘛是，隻久無對來啊！你普及方法嗰是正，我一間是查某婆啊，別記啊，還是我要拎。哦，無一零，無一零，無看到你面的無一零。了啊，OK，你問你人你人啊，這個機關槍頂到這款是啥物？按呢久啊無轉來。無閒啊，做工啊，有聽有聽。無啱。有啊，有聽有聽。有聽啦。做工時聽哦，聽就固定。哦。你你自家食物肉粽？嗯。肉粽內面欲包咩？我無自家食辣子的。哎喲，你人啊，講死啊！就是干焦辣子，我無自家食呢。有這食無自家食哦。伊成個夾出來物件啥甜甜的款啊。欸，你買就無好辣子啦，無送。真的，你爽。我就啲加椒出嚟加你訂嘅物件。伊，你就是食了無送來啦，子你若是加掉送的吼，伊軟軟送送粉粉的，黏黏軟軟的呢。無香，本是無香。無像 texture 吼，無像。啊。你你不要包住邊就會咯，把粽包住邊，包住邊的。啊。伊人無賣咧，看啦，若是賣咧，看我就買較亂咯。有叫肉粽角爽咯，肉粽角爽。伊人一定應該做。你咪是食雞粽咯？雞粽。啊，雞粽嘛是無包含肉角爽咯，咪買你紅豆的。機關機關槍機關槍不是閣食辣子本啊？嗯。了你你肉啊肉油咧？肉幾肉？肉油咪。個 OK 啦，買手節咯，手節食就幾辣啦。食幾辣，一辣。 OK 哈，對對對，按呢款咯。無一零嘅，無一零。我 suka 食辣子，了到香菇。哈。我無 suka 食鹹卵子。喲，我愛的卵子。我愛我愛。哇咧！欸，你嘛是等個月餅咧，你高中你包準備個卵子嚟咯，等月餅月餅。對對對。月餅本上，我無喜歡辣子。月餅有辣子的咩？有。欸，毋是辣子啊，毋是辣子，是瓜子瓜子。瓜瓜子啊！你是是？你可能子啊，是哦，是。鵝子鵝子呢？零零毋是零個毋是。辣子啊！蓮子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 哈。伊就是咱個賣。我有食啦，蓮子我有食，蓮子較香淡薄啊。是一人所以賣啊，特定是插幾條面啊？你你定個零嘅賣哦。我沒有條啊，大媽。我聽到，機關槍看你邊只，看我我以前都是裝。我看到你遐呢，我應該是無。你無 video 個，頂當無 video 個。啊，對對對。特別你毋捌拄過我啦，正人。毋捌毋捌。哦，我對。啱對。你是大檳城啊？啊，大檳城。我未看到你面個，是講。我咗啦咗，sorry 咗，我別走先。你是住住插幾條啊？哦，個都八。啊，我 prepare tomorrow breakfast 我我 family 食。 OK，OK，拜。拜拜。 Selamat Hari Raya。拜。我講的這是當個我到底是馬來西亞的誒，成個馬來西亞朋友的 group of friends 啊，咱個會講，我拿正參巴掌做陣 discuss。了個有個講個是個食咩粽？當今我咩新款的粽哦，喺馬來西亞。欸，真啊，反正有一個有一個格林啊，suppose to join 呢，毋是啊？是咩？ Yeah，伊大啲，係咧。哦，馬來西亞 group 嘅一間啊。哈哈，伊伊伊毋是你你袂曉嗬？啊？是咯，伊看 chat 你看無？那我叫伊看，嗯。我會使予伊 link direct 嘅 link 啊，就是。啊，等下，我看我揣伊看有揣著，等。嗯。 join 你啊！因為我看到伊伊 register 特別，我毋知伊會曉 click to join 哦。等陣，等陣嚇，你你 send 我的你 link，你 send 去我的啊 message iMessage iMessage 嚇了，我我寄。你寄去。嗯，OK。我我我別人啦，別人講講人啊，當今馬來西亞有啥物特別特別無相款的，像個淡仔啊，就講講啊，海鮮那邊的款的肉粽。小米粽。小米粽電話啊？電話啊！啊，我 search 過小米阿毛叫啥物啊？伊細細粒，一粒一粒圓圓，啊啊圓圓的。啊？小米，小米 rice。小米上個是哦哦，quinoa，對哦，因為我愛我見一淡我肯定我叫我叫買你部機無我愛 quinoa 的。我覺得 quinoa 啊，我無哦，伊人叫做這長正好食，食一個袂黑哦。啊，個袂食，特別無乜那成個煮米咧都無恁黏黏。欸，伊做個黏黏的，伊黏黏。我見到有那款 texture 咩？然後，見到安怎會？啊是伊摻伊摻 chia seed 曉。哎喲，chia seed 摻 quinoa 摻啊是。摻淡薄物件，yes binder 啦，I guess。嗯。啊，係啦，特別做一黏啊。你過 try 過兩年肉粽哦？有一粽啊！有一粽哈，鹹粽。哎我食食我鹹啲，哈，我嘛食。 Because 無無辣子。哈，伊無辣子。是 because 無辣子。肉粽。伊伊係土豆的嘛？啊，土豆的。嚇，你好食。 XO 肉粽無？啥物 XO 的肉粽啊？熱熱的喎。介貴呢一粒。蒜頭的味，蒜頭加番椒的味。啥物物件？XO 的粽啊？So XO 咪是有蒜頭加番椒咯。喂，我做咩是 XO 是 XO 是咧酒的 XO 啊，是咧煮食的醬？毋知啊，平時 XO 肉粽。有啦，熱熱的啦，成個規格的款。哦，我冇食過喎。一個規格的味味素。平常時咱食的是肉粽點聲，咱對個月食過的。哦，我冇聽過喎。我咁捌聽過啫。食過 XO 肉粽。你內面包咩？伊落落就無咱內面包咩？無，我無食過，伊一粒啊，啊，加是買賣$4買1塊，還是5塊一粒？喲，一粒呢？啊，1塊5塊。咩是正酒 XO 啦？有可能是。無無，我講毋是 XO 肉粽的彼個價錢，我是講五領肉粽呢。哦，保險地粽，五領肉粽，我五領肉粽，哎呀！一粒的價錢7塊5塊，那邊的價錢。7塊5塊。你平常時的 size 呢？啊，平常我這 size。這物是無人做，所以 import from 檳城啊。無啦，伊人正出，一間。哦，一間出名的。啊，一間正出名。娘娘粽，娘娘粽內面有肉油本的哦。娘娘粽。有當時係肉油的。寄予我袂準？寄了嘛？寄。毋是咩？嗰隻人煮放肉油的嘛。肉油摻啊，伊是 grease 是哦，就鹽內面，娘娘粽內面有啥物啊？有 grease，藍色啥物？是 grease 咩？土豆啊？嗯。土豆有肉油的哦。啊，咧咧咧，啊，咩咩，咧，冬瓜條，啊，冬瓜條，啊對。欸，冬瓜條，冬瓜條有咧是係，人係冬瓜條當做肉油的，伊 texture 成個肉油可能，伊一塊成白白可能。特別，哎呦，Oh baby，thank you，thank you sweetie。係個救命啊！我食。哎呦！哦，he really into the chair. Thank you，你看。哎呦！真係醉了，我係累哦。啊，好了。Carrot。我嚟講舊英文白啦呢。我無教英嘅讀主我啦咯。哦，對，阿張咩會教英嘅物件？啊！來問，大媽，大媽講緊特別啲咩物啊，我是欲知講，if 啊，像馬來西亞人啊，無啥 state 的位啊，會使 RM 到檳城哦，無相識的。哎呀，無問題。無問題咩？人講特別。喂喂喂，RM 就是蝦米？Register of Marriage。啊，會使會使，我佮查比芬，我佮查比芬蹛 KL 做啊。當時檳城佮 Sungai Petani 嘛。你特別好幾類啊？誒，啥物袂記啊，誠久啊。 10箍啊！JPN 的位是應該是十箍啦，JPN。然後另外去彼个啊，像彼個佛教會啊，還是德教會，另外是紅包。哎呦，死等下，你卡路，有人拍我都一個等我我。天數人人講啊，教英的 remind 我一項物件意思，假是人外國教英，上個 US，你教英的時都會 register 佮 embassy 的哦 consulate。Yes，啊無伊人 fine 你。了假是你無 register，then 你 still 見，I mean 你想講會轉去馬來西亞啦，莫莫做這邊的人。So 假是你無 register，了你生囝，so 你囝 is not considered 人的人啦。So that's why 對較免 register 有有 effect 的，because 有逐个有逐个 couple 就之前古古早的點聲時交嬰了生囝了，帶囝轉去，帶囝轉去馬來西亞了，彼個囝大漢了大漢了19、18歲的時，because not consider 人的 Malaysia 的 citizen，伊人 deport 伊囝出去。啊，對咯，當今是這樣款的 cases。 So 我 just 共你人講伊，假使你人外國的人，你人 Malaysian 交嬰，please 共 consulate 講去 register within 30 days，啊無你就 fine。Tapi best register because 你生條你的囝個了出來個了。你假使轉去 Malaysia 的時，Malaysia do not recognize 你囝 as a Malaysian citizen。So 等到你囝18歲的時，伊人掠你囝駁去 the country of birth，and 你你囝騎騎手。上個我捌有個有若 Ken is a friend of a friend of a friend。哎呦，伊人，等陣等陣啊，頭出去，頭晚出去 join 啊，到來啊 Skype 入邊。哇哇哇！你是裝？ Pauline。啊？我就就就就就到啊，頂是迄個我長邊，差幾條邊啊？我 mute 一下。我我啊，我予你來一個 example 是啦，一個 couple during the 80s 的點聲交嬰，交嬰了無 register，Malaysia 來，儂儂嚟就是 Malaysia 來。無 register，無 register 了生囝這邊，so US 的 birth certificate。了轉去 Malaysia after 伊人 probably 讀冊了 whatever 啦，伊人做伊人物件了，伊人轉去 Malaysia，轉去 Malaysia 了，because 無 register，所以伊的囝 actually 毋是 US，毋是 Malaysian citizen，就是 US citizen。So 伊人這個 couple 就是唐人冊的，所以伊的囝 also 去唐人學的，所以加了是唐人加了就是對了。了，I guess 伊的囝到18歲時無蝦米會曉紅毛冊，Tapi 人的 Malaysia 的政府掠彼個囡仔起來，immediately deport 24 hours。So 伊會去佗落啊？伊 suddenly ended up in New York。So now 你無你 parent support 無了，了你蹛佇這邊，你共了唐人冊紅毛冊袂曉，嘛是哦。So 做咩啊？伊做工蹛佇 restaurant 咯。So that means 你這個這個這個囡仔這個囝啦，這個人伊的 future 共了去啊了。So 都會 register。啊，Skype 那邊是住的嗎？你講？我是 Pauline。 Pauline 啊？哎呦！這久無來啊咯？你這久？這久無來啊，Pauline。你這久無來？嚇？我我毋知，我做做一半無咪會 join，我無 join 啦。直直插我出來。到底 Skype hang out 啊？毋知咩事，我直直就插出來啊。 Skype 咪是 hang out。Skype Skype。哦，Skype 哦。歡迎歡迎，你會講肉粽，我等講肉粽了。我無我講，頭晚有一叫人講 about 嗰啲別個國家。嗯。大粒頭，大粒頭。哦，多謝。大粒頭講頭。哦，我 before 你 add 我對 add 一項物件。So marriage register 了，生囝的時，本對 register 彼個囝。By the way，So 生囝出來了，就 register，但比如 already married 啊，so 你 register，so no problem 咯。Basically 對家 consider 講就對啦啦。OK，sorry。 Sorry，我問一下嘛，有一個 question 來問一下，若是講彼個囡仔有 US 的 passport，等陣我看看就是講我我只亂啦，伊個另外一個。英國中啊。英國中 maybe 嚇。 Vietnamese. Yes, I thought it was something slightly different. Yeah, it's Robusta, not Arabica. 你話 mute 伊啊？OK。所以就去講柏林。哈，會使講哈？嗯。我是講彼個囡仔若是有舉，she's holding US 的 passport，了，but 伊未夠18歲個嘛，so 伊本有馬來西亞的 passport 了，but 伊的 parent 個了是 Malaysian 的，了到𪜶時有啊，實在是有 send something 去馬來西亞的大使館啊，彼邊一間成個人講到𪜶可能你這邊你念啥物物件，予人去反對的啥物啊，反正。嗯，這個無咩，這個無咩。這個這個你愛 announce 嘛，你教𪜶你愛 announce 嘛，你 announce 但係是個無人去 oppose，你就是教𪜶嘅，毋是咩？啊，你是係 JPN 咯，你特別你特別係 Kiki for 一個一個 period of time。對，我會記得啲，這是我特別馬來西亞是看到人在那邊打掉，你看看。 So okay，我 just out of curiosity，我另外問你一個 question 就是，這個查某囡仔緊條 US passport，so that means 伊出世的時就是你講伊是舉到馬來西亞 passport 毋是？對對對對，了個解套馬來西亞 passport，伊講會使去兩邊兩邊個做，because 伊 parents 是 Malaysian 的嘛。 OK，好啦，好，我明咯，這個查某囡仔。你咪我冚大一能夠講嘅啫，無咪講 relate 得個咧特別。我 just curious 呀，這個查某囡仔認條 US passport，伊出世就佇 US，so assume 就是 US birth certificate 是毋是？啊，伊有兩個 birth certificate 的，兩個 birth certificates，個來 apply 予伊個來會趁。你是大家18歲，你是特別 decide，伊就別經到這咯啦，上啊呀呀呀，到18歲可能你叫伊 decide 啊，but 對 but 安呢款就是無成日你講的情形嘛，伊是 recognize 兩邊個來 recognize 嘛，對對。馬路啦馬路。這個 off 特別啊，咱會講 offline 啊。你會問我。好啦好啦好啦。 OK，然後啊，當點半鐘啊，就要講肉粽個包槍肉粽。 OK OK。啊，講講粽哈，我講啊，我講我自家食雞粽內邊有紅豆的，然後我買下彼個，若是講我食無紅豆的，我就換彼個 gula Melaka 彼個烏糖啦。然後若是內邊有紅豆的，我就無換烏糖咯，because 紅豆內邊 already 誠甜啊嘛。咦，紅豆是一粒一粒紅豆是紅豆泥。沙，紅豆沙。紅豆沙，嗯。啊，你甜咧內邊 already 有糖咧。 OK OK，雞粽我們見食食久無食雞粽咯。啊，就那個一個粽啊，伊人叫水晶粽啊，還是講功夫人叫的？新的啊，這才是新的。新的啊，Crystal ，Crystal 對對，伊毋是舉彼個石膏來做的。哦，一石膏來做粽啊？應該真正好食，毋捌食過。啊，比應該是 QQ 成日彼個人做石膏的粿，你知道？啊，係人哋播啊，那是換換淋嘢個學堂嘅啊。西米露。水晶粽，OK OK，毋捌食過特別應該是 not bad 本。欸，你是舉來怎舉來殺本啊？應該是舉來殺啦。看戲吼，看到人講水晶粽，水晶粽一個18蚊。這是香港嘅是我嘅嚇香港嘅。唔係馬來西亞唔捌食過咩？其實毋捌看過咯。應該愛調啲飛去香港食。你做來未啊？啊，嗰一款的粽呢是用糙米做的，聽過哦？哦，毋捌哇。糙米，誒，真 healthy 哦。啊，糙米做的。啥物都是糙米。糙米是彼个米 Brown rice。伊磨伊殼了啊，brown brown rice。 rice。啊，brown rice。糙米，欸，這我是食糙米，本來我這個食咧日本那米的糙米。誒，actually 日本那邊本是有食阮的。欸，淡薄上加黏黏淡薄啊。嚇，你使做 risotto 的就。嗯，short grain。嗯，真好食。啊，仲有那先好多啊，佢一個 XO 的肉粽，一粒8塊，大粒的。 Hungry 個位好。嗯。哦哦，欸，XO 就是佮日本粽無，佮咧娘惹粽無像還是像？實在是無像的，那邊像的。你看起來像個娘惹粽呢，哇！我 share 個 screen 予我人看。你個有淡仔你聽到你講 healthy 的，淡仔人講啊，彼個一種的粽是，淡仔人講咩？毋是 chia seed 叫你啊啊啊啊 Quinoa。你講係咩小米叫做咩啊？Quinoa quinoa。哦，啲都頭先講係咪？哦，quinoa quinoa quinoa。你像我 send 你一個圖啊，伊是講幾種無相的肉粽。哦，無相的粽的哈，叫我看看。Oh shit！你我看 start share screen 可能看，我 computer 真正 slow，真正 slow 啊！侬看到未啊？我這個肉粽咧白的咩？有啊，有白，講好粽。娘惹的娘惹粽，娘惹粽較白哦。這是 XO 的粽。啊。得一個，哦，這個東西，這是愛。 juicy 香。哦，那是娘惹呀。娘惹是白的，就是這是雞粽紅豆的。這個上個是娘惹粽嚇，得一個是 XO 嚇，你看。我食過伊的一個是黑的，伊人講是娘惹粽。這只係 XO 的酒落去啊？應該是，我無食過，食過一粒8塊。哇！食咯，食了嘛醉去咯。醉。我毋知得是你是 XO 的粽喎，我看伊有六點食的。一粒8塊啊！啊啊！新到8塊，無貴啊！我看到一粒10塊個啊。喲，豬豬見食，入邊三粒爾，30、29毫9啊！啊咪 organic 啊咪呢？新加坡有啊？沒事沒事。哦，即新加坡話一粒10塊。誒，阿 John 都去看彼個新加坡伊誠濟合調的啊，買肉粽佮伊無相的啊。我 share 頭一個。有一款四角形長長的啊。啊，對，枕頭粽。因為是，彼陣我甲看報紙寫，伊有寫海南人、巴人、客人、福建人、廣府人無相的，閣潮州粽五項款啊，無相的個啊。啊，頭先我先阿 short 阿阿 John 哈你小英有咯有福建粽、廣府粽、海南、潮州、娘惹啊客家、魚水粽佮彼個水晶粽啊。嗱，我講過等等啊，攏看到未？阿未。嗱，當今哇！哦，福建粽是阮關是食啦，福建粽哦。啊啊啊！對，有彼個啥物肉肉啦。針針肉，彼個鹹鴨卵、栗子，了烏豆油烏烏，彼款就是福建粽啊。哦，我是食彼個廣東粽。廣東粽有土豆的是無？嗯，有土豆的，我食有土豆的，較濟。我厝內本是包按呢款的，我嘛。哦。會諗諗咩事？nasi dagang。我嘛最近包一個是參這個啊烏竹米。哦，烏竹米啊！嗯，竹米參烏竹米。烏竹米，竹米參烏竹米咧，會包會紮咩？烏竹米袂使。會紮啊！一般會烏竹米是佇泰國買對來。一般會好食，叫烏白參啊。烏紅烏紅，啊啊啊！ Zebra zebra 粽。 Zebra 粽。欸，你看迄潮州粽袂過，嘛是個食潮州粽嘛，我講是潮州人來，伊有下咧。潮州粽有放彼个臘腸絲哦。伊是我袂曉讀伊長兩字，啊咩我會曉讀，特別我食捌，啥物一啥物一條沉水草，啥物啥物長，哦是講伊 shape 我無插，然後咧是包這啥物無無調味糯米。哦，伊是無 season 的伊個就比。了，啥物螺滷水糯米啥物？滷水糯甜，伊是摻喺你鱷豆油汁。攞汁啊，攞麵攞。嗱，這是了，嗱，這類最正常。是咯。這是咩人呢？你海南粽啊，你看彼唐人字寫以新鮮加冬葉，伊是彼個果凍豆無豆果凍。人果凍咩？哦，你還那啉了嘛是，人啉了會嗨嘅。咩人？伊是種葉。伊人真正暑假嘅做做水，啉了伊會人真嗨。哦，這毋知是無加冬葉。兩個這，看幾張咧？這是幾張哦？啊，這是無幾張咧？這啊，這個是幾張？啊，你為誰有紅豆的？紅豆哈。我無食過這有紅豆的咧。真好食，真好食。食啊！紅豆沙，favorite。最近捌食過？我毋捌食過。回家來，回家。 Hello。回家是個食咩粽？我食無，問你，你是個食啊？是個食那個啊？辣子哦。無是個食。我面配出來個了。然後本來福建人 majority 無是個食辣子的。咁巴掌那邊好食，跟那辣子不是個食，有食啦，無是個食。你理由啥物？無食。因為你炒辣子一粒一粒人炒的啊，攏無食咩？啊，彼個有，彼個較香。哦，你毋是上的。無上啊。你無上？毋知你炒。嗯，客家粽。哎呀，啊你藍的色粽是咩？就就娘娘粽。娘娘粽。哦，啊，伊係咧南瓜食家呢。藍色是馬拉嘎誒。啊，你好嘅本，好嘅你本是甜是鹹的，還是甜？半鹹甜。半鹹。啊，半鹹甜內面塗豆的啦。哦。欸，你講話啊，遮講伊粽是啥物？啊，這間有來著。這個半鹹甜的粽曉，藍色是馬拉嘎的，檳城伊無藍的。當我這就有幾若你有現都無藍藍的咯。巴魯啊。嗯。正正 original 檳城無藍的啊。嗯，我媽做是，我媽人做的無的。嗯，了彼個馬拉嘎的呢就有藍的，所以伊的味無相的咋。正。欸，我欲問啊，按怎規世界的人啊，食的物件無藍的色，敢若唐人爾食藍的色的物件的哦。你人無注意啊？你看啦，你看就是全世界啦，規世界的人嘅規世界食，無啥物藍的色的，敢若唐人爾食藍的色物件。 Blueberry pie？無啊，你無相。無啊，樣果子。樣目睭就藍了，袂要緊啊，免食啊。遮講伊個馬拉加佮檳城的娘娘粽啥物無相啊？無相，侬啊馬拉加的肉啊，伊是拆脆脆的啊。啊！伊毋是加呀，伊毋是加，伊是絲絲。伊 braise 啊，加加軟軟啊，拆脆脆的啊。拆絲。啊，了摻啊，按呢款的，了伊 pepper 真啊濟，無。嗯嗯，好做了粽哈。了人呢？人嘅學椒嘛有，咱娘娘粽有土豆，有嘛浸嘛浸個了的，毋是啊？對哦。你話去啊？有學椒粉嗎？有也有格式哦。無人聽到我講話。誒，這是最最啲會手個人。哦，巴掌。哦，這啊。巴掌。巴掌。巴掌會手。係咪水會手？伊伊叫叫人聽住。哦，伊未聽到，伊講啊，伊講人未聽到伊，人未聽到伊。哦，我沒有意思，得嗎？無，伊就無 mute 了。啊，裝 mute 伊啊。怎麼看？你 mute 伊伊會是人冇啦，其實。啊，咱這名咩？巴掌啊，OK，那我開你麥啊，OK，開你麥啊。 Hello，聽到無？聽到，聽到。哈，我換我的 earphone 了，所以我的應該無 noise 了的。 OK，OK。所以淡仔你 mute 我了，你講啊。 OK，OK 啊，OK 啊，開對啊。 OK 啦，OK 啦。你愛看你你幫做帳，prepare。啊啊，等等，我去 kitchen 翕予攏看。嗯。你看伊個炒炒米粉是 prepare 就嘛就白醬。行到了咧，這是伊個豬肉。哇！你知咩學豆油我豬肉粉了。 OK，你人 excuse 我一下哈，我要去買三單一下。好。這是煎了豬味啊！啊？煎了豬味。媽仔個炒炒米粉。啊，炒幾條？媽仔個炒。你仔個炒啦。啊，媽仔個炒。嗯。我就係炒迄豬味炒豬油。哦。啊，是福建人的，伊是福建人啊。炒米粉是福建人。嗯。啊。咪福建炒。我咪福建炒。香膏呢？蝦米。嚇。香膏。香膏。我豆腐。啊，鹹仔你媽在邊？OK OK。鹹仔你都是切切時就卡伊可以內清切啊撈出來，你是跟他用錢嘅對。嚇。嚇，是是。嗯。咁咪就去去白山買。好這蒜頭加。但你我換去阿妹了。冇冇換到啲。做咩換到啲？誒。哦。OK 啦。嚇，安尼講，一擺了袂該講咪？啊，袂好過我袂洗髒曉。哇！這這物件做，啦，就是我本來頭頭想要做咧，看到一包咧就係我買啊。Maybe 我近日包我自家食啊咯，就是白油，白油爆炸。有有，我有叫伊做 customize 我過，干那干那豬肉白油加鹹仔內仁爾，我食咯。食，我按呢我就食了。我一住人哈，一住來，把你個來哈。 Putu mayam。啊，putu mayam，誒，putu mayam 是新的啊。Putu mayam 是新的咧，變咧 Facebook 嘅 group 邊來掉呀。對。誒，歡迎歡迎。 Hello。哇，哎啦啦，哇笑哦，是新疆來啊，putu mayam。putu mayam 你頭一道揣到是，啊，這揣到本來福建。較早的時我是到外婆，外婆咧看到彼個 TED 啊，TED 的 program，伊講有一個檳榔檳榔福建播播。啊，那誒，嗰個地後頂，後頂無地噶嘛，後頂後頂。就是就是。嗱，你講你 TEDx 的，彼個人看到你 TEDx 來出名來，予你看你面的。對，特別 that time 我到 Middle East，我到澳門2年了，我無限誠濟 link 我袂過，因為。哦。啊，了後等我轉來新加坡了的時候，了我 try，了揣揣揣，誒，把你共揣著無久爾，把你共 link 會著。哦。嗱，這間 TEDx 的人啦，這間後頂。啊，攏可能看面啊。嗱，這間可以看嘿。 Hello。我有得做啊，阿總你曉？會曉未？你啊？麥當勞就。麥當勞，福啊！阿嚟嚟，拍學線拍學線，學線站嘅時3月3月7。誒，了不怎麼樣？你當伊，你頂到是邊個？你頂到就邊個嘅？我是邊個？特別 after that 我出國做工哦，了我到新加坡，新加坡一站，了到 Middle East，了個對下新加坡差唔多8年，個對下這邊8年。哦。嗯。了你你到到邊個時是到到這個？我到立先。哦，立先，立先緊都咪當我動靈啊，平哦。冇啦，立先都動靈小菩提啊，立先是破地。誒，立先破地。嚇，破地啦，破地。動靈是法哦，對對對，sorry sorry，對，啊，法力，對對，我立先是我去食，是不單個名是立先。對啊。我係 geography 同部興我先生啊。立先立先咪是我係厝人大兵哦。啊，立先啊，立先一隻唔敢食，一隻唔敢行。嗯，你你嗰邊厝來過有人哦，對邊人哦。有，我媽個我小弟咯，個我三隻狗。哦，所以你常常有對邊人啦。有常常有對，但係因為我睇到做嘅工較 free and easy 嘅嘛，所以頭家 actually 無到新加坡嘅，所以我家己安排點聲咯，所以成有當時我 over the weekend 對厝。哦，笑哦笑哦。特別無按逐逐到啦，because 我都是俾我 adopt 兩隻狗嘛，所以我都俾。哇！你五隻狗啊，直接我嚟正個只聽就是七隻狗。兩隻，這邊兩隻，厝內邊三隻。啊，你五隻都到。啊，都到五隻。我另外一個聽就是七隻狗，所以一個一個贏，如果較咩拍，較咩拍拼，個飼三隻。因為這一隻本只行的是真可憐哦，我毋知欲說新加坡人真真正積壓本的彼个狗，厝邊厝邊時哦愛啦，咪啊嚇，然後多少甲真正可憐。喲，這啊。嗯，了我夾一隻對來，了我的 housemate 伊到這邊學 grooming part time 嘛。哦，該裝水水。啊，你直接講，欸，阿伯你出來一隻，阿伯往往那邊真濟，予你閣一隻，所以你出來搞過一個盤，哦。嗯，誒，個個夾佢夾你買時都都就19隻。 19隻。誒，你你一刀你隨到這邊咧，學嘅落去是 through 你邊咧咪 global Facebook 嘅 group 啊？啊，Facebook 合併了，特特等我看，誒。攏有咧個 chat，特別我無逐逐都看到。then that day 我的 friend 甲我講，actually Google 有一個 Hangout 的 apps，伊講你使去 try。然後我講 OK OK，等下直到邊咧學嘅一個 live 的時，我 try 看會 call。哦，但是講 full 嚟講，冇嚟講條你使用 Skype，因為 Hangout 係十個人嚟嘛。有你話欲揣我 Skype 嘅，曉你使 add 我 Skype，特別你特別教我講，我是邊咧學見你家己係啥物，所以我嘅 add 你你你直接 spam 名，所以我袂 add。你話你欲揣我的名咧，你若是揣 John Ong，你是直派揣的，我是 original John Ong，我 username 是直接是 John Ong 嘅。特別若是 type John Ong，你個了 John Ong 1 2 3 4 5 6，個了冇出來個了。所以你你若是欲揣，你使用我 email 啦，online@gmail.com，O N G，成個我的名，ONG online@gmail.com。 OK，那就揣到 Skype 啦。嚇，OK，了啊，我妹妹當然咪摸，但2點鐘啊，你成朝咪同你講，你是個食咩肉粽？哇！我就愛食雞腸。哦，雞腸你是個食咩包？哦啊，這個包紅豆還是無包紅豆的？無包紅豆的，彼个係古蘭馬拉加。喲，你較歹揣，我袂曉做雞腸。我揣著，我到新加坡揣著，特別本是輸檳榔的無按呢好食，這邊的這個意思爾，毋是講誠好食。哎呀，我嘅想食食，你你你你較是較食雞腸佢食肉粽？我 hello 你狗，啥物件？你狗哦，係係係係。咩啊？個一隻咩啊？個一隻等，應該是等我 housemate 對下度邊等兩等爾。我 housemate 搞嘅。特特你就使啊咩啊？哦，哎喲，哎喲，哎呀，真情力幹。因為伊伊白耳啊，這隻就是較早的時，予人多少過往往打包起來咯。哈哈哈，打包對。打包。我該打包對啊。哦，所以 rescue 伊啦。啊，打包對啊咯。所以淡薄 problem 找那麼多，鬼 train 你。伊個，伊較早彼個 owner 吼，哇，真正刺激哦！伊共我講啥物啊？人無舉轉來，予伊拍水愛沉興家魚啊咯。啊，那你看伊。伊都捌伊啊。嗰個時哦，伊個 threaten 我人會講愛舉對對，這隻狗講我買，忘記 report police，該結束了。啊，threaten 我人。伊 threaten 伊 threaten 我講，我人多少伊講啊，成日講買行對對，伊講我甲講無咧，我我共你舉到的時，你用硬死共我舉，你往行你得去會說人買咧就，我人有。伊有共你收落啊。啊，伊硬死共我收，because that time 我我看著伊真可憐，你知伊毛哈長長啊滅得咯，了伊袂行咯，伊真較長甲。喲。可能看無變啊。哦。It's okay to be smile。我我請問一下啊，狗會使食粽哈？袂使。袂使。袂使食粽嘅。對啦，你包咧肥肥的粽伊會食。無，袂使食糯米哈。啊，因為伊粽有往有遐咧鹽啊，彼个個了物件袂使，但伊食愛袂消化，I don't kiss me。袂使有隻鹽的事。啊，有鹽的事，等下綠毛。哦，糯米不要緊啊，糯米。你夾肥包咧夠了啦。啊，咪是使食雞腸咯，雞腸無鹽。久烏糖個。可以食未消化，可能放屎放袂出。啊，那那不得聽過。一個吹落棍啊！個喉嚨烏較脆可能。欸，講聽落新椒來個了當今條，我我是一禮拜咧，我錄音毋是，我是錄四出的。所以當今我錄頭一出，然後把站錄了啦。然後過咧是我就錄幾個故事，幾個故事了我是我個錄。我這是有聽到 continue 的吼。會使，你使，特別我看咧吼，你閣在倒轉來先，我開先，特別是你閣在倒轉來。特別我是逐逐個 episode 我就錄了 stop 錄了 stop 啊，了過個是你就先特別來是你就接來咯。Then 啊，我一個是錄四，連連錄四個咯，第二個是幾個話題啊？第三個是我袂記咩啊？看球，博球，看球，博球。我靠，了個有啊，尾一個是啥物啊？嚇？水厝，水厝，水房間對嚇。我使講。了了了，過啊！特別是當。你食碗好咧，因為對，你是十起啊？了，因為對呢嚇，成個當今啊落琴嘅時候，我閣欲去幫洗者，了就是去等。OK，感謝各位聽眾收聽，我怎麼說可能快笑的對，咱慢慢來，特別特別講較濟人的事。啊，我用水槍嘅啊，就清氣啊。然後這禮拜特別這邊就是老椒好雕咯，啊，奧地度啦，新椒把路來不不都買用，然後不都買用，然後閣有火車啦，然後閣有普吉碰帕啦，閣有新年 free 啊，新年新年 free 啊，係咪叫 hands free？我唔是講咩，普吉碰。然後閣有看咩咩炒粿條、炒米粉啦，然後閣有博雅玲、英國中加工，淡仔走起來個拄八，我撞走起來嚇。然後閣有 Skype 合邊的位，閣有柏林加大粒頭。毛蘑菇誒？毛蘑菇無來著喎？伊無來啊？啊，伊有著，伊特別來個。唔知佢哋去旅行啊，佢哋去。嗯，แล้ว你誒誒話啲咱落，咱咱落你咪是個特多啲嚟啊！感謝我聽就是聽禮拜再見。但是講咧，路人啊，可能貴嘅是等我陣我幫手，特別我使做，我開你你接入咩我夾幫。拜。誒，selamat hari raya，感謝麥家張，啊啊過月節。 Father's Day。啊，過 Father's Day 哦！哎呀，冇講掉，我塞唔出啦。OK，拜拜。哎呀，唔掉手。Together 的嘛？全都塞在應該是該去幫手嘛。我講幫手個無去。 OK，當機。要林冰啦，不要緊啦。係咩物件？你講我塞出來嚇？你講你塞出來啦，講你有穿林冰啊？我冇穿林冰喎，這一隻包到底會摸啊位呢？藥藥，但我都冇聽到佢個藥嘅歌，我能講啊啊咪咕索的。叫我家己聽過。咪咪咕索的佢個叫你。OK，當今我。我當今琴咧，嚇 Skype 的人免 Skype 的人老掉，然後當今我講幾個事了，然後琴咧時候，尤其是啊啊不都買我琴了，你確定我開一個新只是你可以對迄個啊 Google，哦，你叫咩 Plus Google Plus 的，邊個好嘅，必須你看 link，嗯。 OK。拜拜拜拜。OK，你話未記撳 live，sorry，你很屌人咧未記撳 live，很屌人咧就是，哦，我等於9空9空8啊，900啊90008 subscriber 咧，我就伫那嘅時正 number 去直去，然後我 subscribe 那是個啷 subscribe 咧是咧。講你 subscribe button 咧時候，如果訂你正嚟講，我邊咧學件事 live 嘅時，就通知你啊，同你講你使收聽咯。咱就是頂一禮拜 episode 是到底這邊都未記訂，咱是這邊是 subscribe，你訂正個 subscribe。拜拜。